ទម្ងន់ 63 គីឡូក្រាមកន្លះគ្មានស្រុកកំណើតនៅក្នុងភូមិជ្រៃធំឃុំស្រងែស្រុកសៀមរាបខេត្តសៀមរាបប្រវត្តិនៃការប្រគល់នៅលើសង្វៀន 138 ដងឈ្នះ 102 ដងចាញ់ 32 ដងនិងស្មើ 4 ដងធ្លាប់ផ្ដួលគូប្រគល់ឲ្យសន្លប់និងបោះបង់ចោលការប្រគល់បានចំនួន 24 ដងជាកីឡាករដែលហ្វឹកហាត់នៅក្នុងក្លឹបកងពលធំអន្តរកម្មលេខ 2 នៃក្រសួងការពារជាតិលោកគ្រូបង្ហាត់គឺ លោកទឹកឡៃនិងលោកធុនសុភាអស់លោកលោកស្រីនៅនេះកញ្ញាសូមណែនាំឲ្យស្គាល់អ្នកផ្ដល់ជំហរខ្លាប្រហាមិនរើសមុខមីចិនមីន Your Excellency, ladies and gentlemen, now we are reaching to the last fight. Our program brought to you by Ginsburg, a real German premium beer. There are five rounds, five shots in Khmer traditional boxing. Introducing to the blue corner, wearing the blue glow and traditional blue drink. He 28 years old, wearing 63.5 kilogram, 166 centimeters tall. His record on the ring side, 65 fight, 55 win, 10 loss and no draw. 8 time by technical knockout from Kingdom of Thailand by delicate boxer Mr. Thai U. Ladies and gentlemen, please welcome the Iron Fist, Orono. Mari dito sa na doon tayo. បាទសូមអនុញ្ញាតជម្រាបជូននៅប្រវត្តិសង្ខេបកីឡាករទាំងពីរសាជាថ្មីបាទបង្គោលក្រហមកីឡាករកម្ពុជាយើងបានជម្រាបជូនរួចមកហើយនៅឡាយបង្គោលខៀវខ្ញុំនឹងសម្រាយជូនបាទបង្គោលខៀវគេមានបាទវ័យ ប្រវត្តិនៃការប្រកួតហុកសប្រាំដងឈ្នះ55ចាញ់10មិនដែលស្មើធ្លាប់ប្រដូគូប្រកួតឲ្យសន្លប់បានចំនួន8ដងគេមានរហស្សនាមថាកណ្ដាប់ដីដែកបាទឥឡូវនេះមកទស្សនាការថ្វាយបង្គំគ្រូកីឡាករទាំងពីរបាទកីឡាករទាំងពីរកំពុងតែថ្វាយបង្គំគ្រូបាទមាសចាន់មានលោកអ្នកស្គាល់ហើយមាសចាន់មានអតីតសរឹមងាបាទ បងប្អូនដែលជាអ្នកស្នេហាវិស័យកីឡាប្រដាល់គុណខ្មែរមកចំនួនស្គាល់ច្បាស់ណាស់វត្តមានមាសចាន់មាននេះបាទពីព្រោះកន្លងមកហ្នឹងគាត់បាទធ្លាប់មានបទពិសោធន៍ច្រើនក្នុងការប្រកួតហើយបងប្អូនយើងហ្នឹងក៏ស្គាល់ក្រាស់ក្រែលដែរបាទឥឡូវហ្នឹងបាទគាត់បានប្ដូរមកឈ្មោះពិតបាទគឺមាសចាន់មានពីមុនហ្នឹងគឺគេហៅថាសរឹមងា បាទកណ្ដាប់ដៃក៏ល្អណាស់មាសចាន់មានបាទសូមសរសើរប៉ុន្តែមករយៈចុងក្រោយបាទឃើញការប្រកួតដូចជាមិនសូវបានល្អប៉ុន្តែមកជួបគ្នាថ្ងៃនេះមិនដឹងថាមាសចាន់មានគេបានកែសម្រួលអីខ្លះឬក៏បានហ្វឹកហាត់កម្រិតណាទេយើងអត់ដឹងដូចគ្នាឥឡូវនេះយើងមកទស្សនាការប្រកួតនេះមើលថាតើមានអ្វីដែលប្រែប្រួលមាសចាន់មានបង្គោលក្រហមជាកីឡាករនៃព្រះរាជាណាចក្រកម្ពុជាបង្គោលខៀវអូរណូ អូរណូក៏អូរណូគឺជាជើងខ្លាំងមួយរូបមកពីប្រទេសថៃពីនេះគាត់មានកំពុះកំពើបាទនិយាយចំគឺ165 165 6បាទបាទនេះដាក់ខុសគ្នាមិនទីបាទចក្រមត្រៀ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 មប្រព្រឹត្តប្រកួតបាទឥឡូវយើងទស្សនាការប្រកួតគូមិត្តភាពអន្តរជាតិទី2គូចុងក្រោយ បាទហើយក៏ជាគូចុងក្រោយនៅក្នុងការប្រកួតនៅក្នុងសប្តាហ៍នេះបាទទឹកទី1បង្គោលក្រហមមាសចាន់មានបង្គោលខៀវអូរណូជលរៀងខ្លួនជលហើយស្ដាំប៉ះខុំជលដើរចូលជលសោយស្ដាំប៉ះខុំរូលថែមថែមទៅលើមាសចាន់មាន
Mơ tới Meas Chanmean rồi chỉ riêng. Ô, mùi chương trong phố Meas Chanmean thua ở Meas Chanmean. Ô, tiếc tớ túc nông bà cô rình. แหน่ช่วยตะลือเมียจันเมียนประกองเชิงพอดแหน่กัดมานาเมียจันเมียนโจเกียออโรโนเกฮับบริจดังขบัดเมียจันเมียนฉบับนาเมียจันเมียนบ่าโจเกียบ้านกระดับใดก็คือดอลกอให้ชิงนั้นก็ทุนน่ะได้ดังนั้นให้ตึบออโรโนเก็บชิยิมแทะกัดมานาเมียจันเมียนโจเกียประโดกระดับใดบ้านเด้เป็นสนามสราลมือชิงตะลือออโรโนตดสนามตะลือออโรโนออโรโนตดช่วยมาวิ่ง เนี่ยประดาจมโฮคลาเมียจันเมียนคือจมโฮก็รึงมอมสวาหับตัดสนามจับข่าวสนามปะขมเมียจันเมียนรุนใจเลือกข่าวตั้งเลือกตั้งให้ก่อจะโลตัดสนามมาเชิงตะลือโอรโนร้องแทะกัดโอรโนก็มันสำหรับบกโจลเตะตัดไฟมาชงโอ้ยหายกระดับใดไฟสนามเมียจันเมียนตลอดมาเว้ยโอรโนก็โยตัยรุลยุลยุลเมียจันเมียนตัดสนามโอรโนตัดไฟมาบกสมองเมียจันเมียนตัดสนาม ลายล้อโดยเคลียร์ไปให้ฮับบานในแทะช่วยเกี่ยจึงมันพอดโอ้ยจอมปูในดาวโจลโปรกรับได้ช่วยสนามพอดโอรโนเก็บชีเยี่ยมแร่ซาจมโฮกาเปียคลุนอย่างปรองประยับมันพอดในกระนำได้สนามช่วยบอชกงเวช่วยมือจงเกตเตลือเมียจันเมียนล้อมันแต่แทะกัดมันเอาเมียจันเมียนโจเกตเตเมียจันเมียนต้นสนามพอดโอรโนเลือกข่าวมันติดเมียจันเมียนเลือกมันติดก็มาเลือกเนี่ยไอ้เลือกไอ้ตะบองไอ้ในกระนำได้สนามช่วยต้นช่วยไอ้อันเมียนกาตอบต่อเลยเมียจันเมียนมวยปลายนี่ ดาวโจลโปรกรับได้ช่วยสนามช่วยเตอร์จิโลเจียมเกียงจวบโอรโนตัดสนามตัวโอรโนแทะสนามเตี้ยตัวโอรโนตัดสนามโอรโนทอยพอดโอรโนแทะช่วยตัวเมียจันเมียนจับจึงมันได้บานดีเนี่ยมันเตะจิโลจิโลแทะช่วยเมียจันเมียนเนี่ยเนี่ยโอรโนแทะ เจียมกัดกาเปียกรุ่นแทะกัดเต็มมาลอยเมียจันเมียนโจกี้เมียจันเมียนตัดสนามโอรโนปรากรับได้สนามช่วยตัดช่วยเมียจันเมียนคางสนามพอดตัดสนามไทม์ลูกสนามดาริสราสราโอรโนในจีจึงคลังสกอลมือรูปในสกีบ่าแหย่สนามมือจึงตะลือเมียจันเมียนเมียจันเมียนดาวโจคางสนามโจปูโอรโนปรากรับได้สนามช่วยแทะช่วยเตี้ยอาหารเป็นประตูเมียนกาเป็นโจรมไลบ่าคือจำนวน มาปรำพี่ร้อยมาแล้วตัวสนาการประคุณชิบันต่อตามช่วยตัดช่วยตะลือเมียจันเมียนแทะช่วยเมียจันเมียนตาโจกระดับไรสนามสนามตัดสนามจับจิ้งมันทายช่วยสนามโดกระดับไรปรับโดกระดับไรตัววิ่งตะเมาเมียจันเมียนตาโจโจโจตัดสนามโอรโนทอยพอดสนามเมียจันเมียนติดพอด ตัดสนามมาบกสมองโอรโนดาวโจเนี่ยเนี่ยตัดช่วยจับจึงโอรโนตัดสนามสองดูจมฮอโอรโนตัดช่วยจันเมียนข้าวสนามตัดสนามไทม์กระนับได้โอรโนแทะช่วยกัดเด็ดมานายจันเมียนโจเกียจันเมียนมูจะแก้ข้าวยางสังหาดาวโจโอรโนตัดช่วยกระนับได้ช่วยสนามมีจันเมียนตัดสนามไทม์เด็ดโอ้ยเตะจึงโอรโนนี่คือทุ่นเมนเตนลันดึกเตะจึงมาพังพังบาลืมมาดาวอะไรเนี่ยกูจะทำไปไก่สนามบอส โอรโนตะลือเมียจันเมียนเมียจันเมียนกระจุลดาวโจลโจโจตัดสนามมาเชิงโจกรอมกลีโอรโนโอรโนเลือกเท้าเมียจันเมียนดาวโจโอรโนข่าวสนามกัดเมียจันเมียนตัดสนามโอรโนจับจึงมันโดสนามไปมันเนี่ยมาไรเมียจันเมียนดาวโจรูสนามสนามข่าวสนามแล้วก็โอรโนแทะช่วยเมียจันเมียนเลยตาดาวโจลดาวโจดาริสนามดาริสนามข่าวสนามมันเนี่ยมาไรแล้วก็ดาวโจเตี้ยดาวโจซอยสนามมันนอตตัดสนามกลับจึง ตัดช่วยดาวโจช่วยช่วยโจลอับจอโอรโนปรากรับได้สนามเร็จเมียจันเมียนมัดช่วยโจลทุ่มตัดเออช่วยสนามไก่ช่วยมวยเจ็ดปอบเมียจันเมียนตะลือโอรโนดาวโจขายสนามโจปัวช่วยสนามไก่บัดอันดอลเมียจันเมียนตัดกัดสนามเมียจันเมียนดาวโจตัดสนามตะลือโอรโนโอรโนตัดช่วยเมียจันเมียนโจลโปรกรับได้ช่วยสนามไอ้ก็ตัดสนามโอรโนขายสนาม มีจันเมียนเป็นตัดสนามมัดเออมัดสนามไอ้ก็ตัดช่วยมาเลยมีจันเมียนมีจันเมียนดาวโจตัดสนามตลอดตะวิ่งมีจันเมียนดาวโจมัดไก่ช่วยมวยป้อยางสังหาไก่ยืนรุมเยอะๆเนี่ยบัดเป็นป้อช่วยมาเว้งซองมาเนี่ยมวยเติมมาแต่พะให้เมียนไปได้ตัดช่วยมาเชิงตะลือโอรโน
Cái bắt bắt không Meas Chanmean, Meas Chanmean chạm bàn cường chuộp Trung cung Lethwei Meas Chanmean Orono tốt Lethwei Meas Chanmean đẩy ra Lethwei máu Hãy co, bắn to ca bạc cuốn Yeah, Lethwei mà lưu Meas Chanmean Meas Chanmean đã cho tất nam Orono chạp chương hay có một vinh Đã cho chạp chạp hay rút cây mình tích Bảo cọng lãng cho cung Orono cách đua tiền phi เรียงคลวนแห่สนามมวยเชิงตะลึงเมียจันเมียนเมียจันเมียนគេដើរចូលនឹងមានការប្រុងប្រយ័ត្នណាព្រោះអូរណូនេះជើងគាត់រវាងតាត់ឆ្វេងមៀចចន្ទមានក៏លើកស្មងស្នាមរាប់ណែមាត់ស្នាមចូលពោះទឹកមួយគេរាយកណាត់តែមៀចចន្ទមានតែប្រហែលហ្នឹង ແຮສຣາມຍາດເມຈັນມີດາໂຈລປະໂຣກຣາມໄດ້ຕົດສະຫນາມໄດ້ອໍໂຣໂນຖອຍພັດຕົດໄຊໄທມີດອໍໂຣໂນມັດໄຊມັນດາມູຈະແກ້ຄາວບັນຕິດຕົດສະຫນາມແຖສະຫນາມໄທມີດຕະລິອໍໂຣໂນຍະບັນຕິດອໍໂຣໂນຕະແຫຼະຄົມຊໍສໍາລັງມຸກເມຈັນມີນແຮສຣາມເມຈັນມີດຕະກອງຊື່ບານໄດ້ຕາຍຮົມມຸດຕະໄວ ចូលតុតស្ដាំទៅអូរណូយ៉ាបាទសូរីបាទញ៉ាកដាល់គាត់នឹងដោះស្រាយប្រមានមាសចន្ទមានឌួលហាមថែមលើកទី1ណាមិញគឺយើងមើលទៅដូចជាអាចេតនាដែរទេដូចជាជ្រុលបន្តិចហើយក៏ធ្វើការសុំទោសឥឡូវនេះយើងបន្តការប្រកួតជាបន្តទៀត แหย่ฉวยบาดสิใส่แทะสนามเด้เมียจันเมียนโปรกลับได้ช่วยสนามให้ตดฉวยโอรโนตดฉวยเมียจันเมียนแค่ช่วยให้ตดโจลเอาจุกปงเมียจันเมียนจุกปงเมียจันเมียนโอรโนจะยิ้มกรานเลือกชื่อตัวให้เลือกไตเจรงแหย่สนาม ดาวโจตดฉเวงตะลือออรโนออรโนมูจะแก่ขาวบ่าจันเมียนมูจะแก่ขาวโลโลเตียดจิโลเตียดตดฉเวงเมียจะมีดาวโจตดสนามตะลือออรโนโอจอมประดับกาเปียบัดตะไฮบ่าญาณกระดาปรับเมียจันเมียนให้ตดขึ้นมาเลื่อนติ๊กอะลือสำรวลบ่าบันต่อการประกวดงานมันไอ้เด้ โจลโปรแกรมไดช่วยสนามโอรโนจับชื่อเมียจันเมียนมาตดช่วยกัดตลาดมาขาวสนามตลอดมาเว้ยบ่ามวยปลายมือสเตอร์มันตวนสอลของการดักนอมประเทศเชียงยืงเอาเมียนการจัดการอภิวัตน์ตะลือกรุ๊ปดีไซน์นู้นยืงอาจจะเรื่องกวาดตามระยะสำเร็จชนะได้ลูกแม่ปากกู ไอ้กูนั่งสมกูไปบานตรำตรึงบานเชิงกับพลิกไงตีมาเพย์ประมวลใครกะกระดาษนำไปก่อนตัดประมวลจะรู้ปัดชนะจะเรื่องตำแหน่งเรียนนิติการตีประมวลต้องออกเหนือบานเรื่องแฮปเลยทีเนี้ยเนี่ยมันติดตัดสนามตะลือโอรโนจะรอมันติดเมียจะเมียนดอกมวยจะเมียนไหนก็ได้โจมมาเว้ยเนี่ยแหกการมาหน่อยเมียจะเมียนโจเกี่ยตี สนามสราสราตัวมีจันเบียนอะไรสนามมัดเวงมีจันเบียนตัดสนามมาเชิงไม่โจกเราเคลียร์ล้อโดยคืนนี้บ่ามวยใดมวยเชิงเลยฉลอสนามสราสราตัวมีจันเบียนเอาไว้คุมมีจันเบียนเลยแต่มันช่วยประหารที่มันคุมการเปียกรุ่นอย่างม่วนต้อมเหมือนเดิมสนามมีจันเบียนตัดเวงบกสมองโอรโนฉลอสนามฉลอฉลอดาริกสนามตัดเวงตัวมีจันเบียนมีจันเบียนเข้าสนามมาตัดใด
โอ้แก่ชื่อออโรโนคลางข้าวสนามไรเกตเตอร์ดองครูนออโรโนเดินสนามตัดเชวยออโรโนคอยพอดข้าวสนามตัดเชวยตัดเชวยเตอร์เมียจันเมียนวิ่งเมียจันเมียนตัดเชวยซ้อมตัดสนามตัดเชวยออโรโนคอยพอดปะจงชิงเต็งเต็งเต๋ออโรโนปรองดาวโจมีจะมีแผลกัดหาสนามตัดเชวยออโรโนคอยพอดตัดเชวยแผลเชวยกัดมีจะมีโจมัด ដែលរិះស្នាមរៃចូលចុងហើមស្នាមរៃទៀតតែអូរណូក៏ប្រើក្រំដៃស្នាមតបចំឡាស់តែមានមានប្រងចូលទៅទាត់ស្នាមចលោតធាក់ឆ្វេងចាប់ជើងបានហើយទាត់ឆ្វេងវិញធ្វើឲ្យមិនកើតគាត់ឆ្វេងមានចាំមានទាត់ឆ្វេងអូរណូចាប់បានលើកជើងកំបះធ្វើឲ្យមានចាំមានដួលចិត្តចិត្តហូម ទឹកទីប្រាំដែលជាទឹកប្រាច់ប្រត់អរគុណឥឡូវយើងទស្សនាបន្តមុនទឹកបានកន្លងផុតចូលដល់ទឹកទីប្រាំដែលជាការទន្ទឹងរង់ចាំទឹកឆ្វេងមួយជើងទៅលើមានចាំមានមានចាំមានទឹកឆ្វេងមួយជើងត្រឡប់ទៅវិញហើយឆ្វេងមានចាំមានទឹកស្រាំហើយហើយថាទឹកឆ្វេងទៅលើអូរណូលោកទឹកស្រាំមួយជើងទៅលើអូរណូអូរណូទឹកឆ្វេងវិញប៉ះឃុំ វាជំនាញដាវចូលខៅស្នាមមកដៃទឹកស្នាមមួយជើងទៅលើអូរណូអាកន្លែងកណ្ដាប់ដៃទៅព្រួយនឹងថែមជើងទៅផ្ទាត់ជាមួយទៀតដរិកស្នាមទៅលើវាជំនាញដរិកស្នាមគីឡូដរិកស្នាមប៉ះឃុំ ឆ្វេងទៅលើមាសចាន់មានមាសចាន់មានខៅស្រាំរៃទៅលើដងខ្លួនអូរណូអូរណូទាត់ឆ្វេងមាសចាន់មានតាមអូរណូលើកជើងធំកណ្ដាប់ដៃឆ្វេងស្រាំទាត់ឆ្វេងថែមទៀតពីមាសចាន់មានទៅលើអូរណូអ៉ប្រងធាក់ញាក់បន្តិច ចាំមានដើរចូលពញ្ញារួចចេញបាទដើរចូលហើយក៏បាទពេលវេលាចិត្តអស់ហើយសល់10នាទីចុងក្រោយគាត់នៅលូតមកទឹកពីទឹកទៅមានដល់ម៉ោងបាត់ទៅហើយចាប់ទឹកទី5ឥឡូវទឹកទី5បានបញ្ចប់ហើយរងចាំទស្សនាការប្រកួតជាបន្តអ่าសូមអរគុណស្រីរងចាំការប្រកាសលទ្ធផលជូនបាទយាយទៅប្រកួតអីទៀតនោះ
Orono ឈ្នះបង្គោលក្រហមដោយពិន្ទុ បាទ ជាលទ្ធផលបង្គោលខៀវ អូរណូ ឈ្នះបង្គោលក្រហមមាស ចន្ទមាន ដោយពិន្ទុ